তুমি তুমার ফতোয়া লইয়া উরি বিচি খাইয়া গাঙ্গো গিয়া বই রও। প্রয়োজনে নাও চালাও গিয়া। বাদে আবার ঘরো আও, মাছ মারো। আমার ভাই অকল, আমরার লাগি আমরার পরম্পরা, শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি কুশিয়ারা নদীত বিসমিল্লাহ কইয়া 360 আউলিয়া লইয়া এক জায়নমাজ বিছাইছইন, সারা এক জায়নমাজে ফাড়ি দিয়া শাহজালাল আইছইন। আমরা ফির, ফিরাকি, শিবে বরাত, শুবে কদর, আল্লাহ বিল্লাহ, সিন্নি সকাত, ইতা সারা মানি, আল্লাহ, আল্লাহর রসুলর তরিকা মতো আল্লাহরে মানবার লাগি, বন্দারে খুশ করবার লাগি নায়, ঠিক না বেঠিক? হজরত মুফতি সাব, আমি জানি এনডিআর মানুষ হিসাবে কইয়ার, আমার গেছে আমার একজন বাজি ছইন। আল্লায় তাইন বাফে সুয়াল উয়াল করিয়া, বাফসা তাইন্তরে কইয়া, কান্দিয়া কুটিয়া, "আমার অগুতা যদি যাইতো পারে, তে জানো তুরা শান্তি অইবো" কইয়া দিছইন আপনার বিদেশ। গিয়া আমার নানা বউত টেকার মালিক, কয় কোটি টেকার মালিক, বাড়ি ঘরর অভাব নাই। কিতা বাইতে লই আইছইন এক 3 লাখ, 3.5 লাখ টেকা। বালা করি কলিমা নমাজও বালা করি পারতা নায়। এখন দোকানো বইয়া, যেতাখানো বইয়া কইলা, "আইজ আমার বাড়িত 3.5 লাখ টেকার কিতাব আনছি, আরো আনাইয়ার। আমি দেখাইয়া দিমু, তেরাবি 8 রাকাতর উপরে নাই।" আমি কইলাম, "ও নানা, এখানে বাড়িত দাঁড়ো। ও নানা, আপনে গেলা বিদেশ, মাশাআল্লাহ, বালা কথা, টেকা পয়সা অইছে, আল্লায় আরো দেউক। মুফতি কুনদিন অইলা রে বউ, ঠাকুভাই?" বলে, "আমি কিতাব আনছি না।" "তুমি কিতাব আনছো, বালা কথা, তুমার পড়ো। তুমি মুফতি আর হুজুর খান থাকি অইলায়?" কইলাম, "নানা, বেজার অও না, তে একটা কই, বড় সম্পর্কর মানুষ আর কি।" কইলাম, "আপনে বিদেশ থাকি হুনলা আব্বা মারা গেছইন হঠাৎ, তখন তো আপনার পয়সা আছে, তাইন প্রায় সময় ফ্যামিলি লইয়া একলা প্রাইভেট বিমানে যাইন গিয়া, কত পয়সার মালিক বুঝাই যান, যাইতে পারইন, আইতে পারইন। এখন আপনে হুনলা না মারা গেছইন আপনার আব্বা, আপনে কইলা কাইল সকালে আইয়ার, আমেরিকাত তো আমি দূরেই আছে, তে মাটি দেও, আমি আবার বাদে আইয়ার প্রাইভেট।" আইলা, আপনে আইয়া দেখলা সময় ওভার অইগেছে, মানষে বার চাইতরা, চাইয়া জানাজাত খাড়া অইগেছইন। অইয়া তিন তকবির গেছে গিয়া, এক তকবির রইছে, বাদে সালাম ফিরাইলিতা, তখন আপনে কিতা করবায়? বলে, "ইতা চাইছি অইছি না, কিতাবো থাকবো।" ইয়া তো আমি স্বপ্নেও ভাবছলাম না, আমি স্বপ্নে ভাবছলাম না যে ইনু অন্তত ই জাগাখানো মোবাইল থাকবো করি। আমারে আনছইন আশাউ আম্মা করি, যদি আমার কথা হুনইন, আমি আপনারারে কথা হুনানিত আইছি, আমি কুনু মোবাইল আর মিডিয়া দেওয়াত আইছি না। এই মুহূর্তে বন্ধ করউক্কা, নতুবা এক দোয়া করমু আর আমি একলত যাইমু গিয়া। সাফ মাত আমার। আমি কিয়ামতর দিন আল্লারে অউ কথা কইতাম যে, "আল্লাহ, আমি অন্তত মসজিদর ঘরো গিয়া মোবাইল দেখছি না, আমি মিডিয়া দেখছি না, আর মিডিয়ার জরুরতও নাই, কুনু সুন্নতও নাই, কুনু নফলও নাই।" আমি সারার গেছে কর্ণজোড়ে বিনম্রভাবে মুসাফির হিসাবে কইয়ার, মসজিদর ঘরো আপনারা ইগুনতা লামাইলউক্কা, দরকার নাই, লামাইলউক্কা। মোবাইল ধরবা না, আর আল্লারে ডরাউক্কা। যে মসজিদর ঘরো এক টুমা মাত মাতিলে হুজুর অকল আছইন, 1 বছর নায়, 2 বছর নায়, 3 বছর নায়, 20 বছর নায়, 30 বছর নায়, 40 সানা, 40 বছরর মকবুল ইবাদত নষ্ট অইযায়। মাছ বাজারর খলে আমি আইয়া অনু হামাইলাম, অউ পর্যন্ত মাত কিছু সংখ্যক মানষে সারায় নায়, মাতিতরা, ইতা কিতা? তে আর ইতা ওয়াজ নসিহত কিতা লাগি, আর কোরআন কিতা লাগি, আর ই আলিম উলামা কিতা লাগি? যদি মসজিদর ভিতরে অন্তত পক্ষে আমরা মুসলমান অকলে, মুসলমান আল্লাহ তাআলার হর বাত কু মান, মান আর হুশে অইলাম গি আমরা মানুষ, আমরা গরু মইষ নায়, আমরা ছাগল নায়, আমরা জীবজন্তু নায়। আল্লায় আশরাফুল মখলুকাত বানাইছইন, বানাইয়া কইতরা, "ইন্না আনজালনাহু লাইলাতাম মুবারাকা।" আইজকু যে রাইত, আর সামনে শবে বরাত, শবে কদর আইবো, আল্লাহ তাআলায় আমরারে দিবা, 27র রাইত আমরা পালন করি, বেজুড়াত যায়। এই রাইত বিলালি সাবে 5 মিনিটর ভিতরে যেখনাইন্তা রাখলা। আর আমার বিলালি হুজুরর আগর যে হুজুরে, প্রিন্সিপাল সাবে সিনিয়র মাদ্রাসার, যা তফসির করলা, আর যা জীবনে হুনলাম, অইটা কিতারে ভাই অকল, মসজিদর ঘরো মাতিলে আল্লাওয়ালা রাগান্ত অইন। পাঁচ জাগার মধ্যে দুনিয়াদারি মাত কথা মাতিলে কলবর মধ্যে বেমার আর মামর জঙ্গাল লাগে। আপনারা লামাইলেই না কুনতা? মসজিদর ঘরো মিডিয়াটা বন্ধ করিলাইন না, লামাইলউক্কা। আচ্ছা, বন্ধ করিলাইছইন তারা। ভাই অকল, বুজুর্গ অকল, অউ পর্যন্ত আমরারে আল্লাহ তাআলায় আগ বাড়াইছইন এক গুরুরে। মসজিদ কুনখান, বাজার কুনখান, আমরা বুঝি, কিন্তু প্র্যাকটিক্যালো আমলর দ্বারা আমরা অউ কথা বুঝাই দেই, ইতা তো সারাউ সমান। যে হিসাবে আইয়া হামাইলাম, আর যে হিসাবে আওয়াজ হুনলাম, আল্লারে ডরাউক্কা। কিয়ামতর দিন আল্লায় কেউররে কিচ্ছু জিকাইতো নায়, কইবো, "ইমান লইয়াও।" ওয়া জাআলনা শুউবান ওয়া কাবাইলা লিতাআরাফু, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আও ইমান লইয়া আও, তাকওয়া পরহেজগারি লইয়া আও। আপনে কিতা জমাত করছো, কিতা সংগঠন করছো, আপনে সুন্দর নি, আপনে চৌধুরী নি, জমিদার নি, ইতা কিচ্ছু নায়। কুনা আল্লাহ তাআলা কইবা ইমান, সহি ইমান লইয়া আও। অউ ইমানরে রিচার্জ করবার রাইত শবে বরাত, শব মানে রাইত, আর বরাত মানে পরিবর্তন। আমরা জানি, ইতা ওয়াজ করিয়া ইতা বেকার। সারা মোবাইলো, যেগুরে মোবাইল তো রয়, মোবাইলো রয়। আল্লাহর দেওয়া যে মেমোরি, ইটারে আমরা ডিলিট করি দিছি মোবাইল দ্বারা, নেট দ্বারা। আর আল্লাহ তাআলা কইতরা তুমাতানরে জীবন্ত, পৃথিবীর সব থাকি বড় মেশিন কুনটা আপনারা নিজে কউক্কা। পৃথিবীর বর্তমানে সব থাকি বড় মেশিন কম্পিউটার না? কম্পিউটার নানি ভাই? বা বিমান, আপনার ক্ষেপণাস্ত্র, রকেট, অউ তো অতাও মূল্য। আল্লাহ তাআলায় কইরা না, ইতা তুমাতানর ব্রেনর সামনে কিচ্ছু নায়, ইতা তো এক মানষে বানাইছে। আমি মুমিন মুসলমান অকলর ব্রেনরে আগলাইয়া কইয়ার, সারা পৃথিবীর মানষর, মানব জাতিরে আমি আশরাফুল মখলুকাত বানাইছি। তা থাকি মুসলমান অকলরে আগলাইয়া, গরু এগু যদি কুনুখানো ছাড়িয়া দেইন, যে বিলালি সাবর জমিন কুনখান, আর সভাপতির কুনখান, আর আপনার চেয়ারম্যানর কুনখান গরুয়ে চিনবো নি? কেনে? হে হায়ওয়ানে গায়র নাতিক। তার মাঝে নুতকর মাদ্দা নাই, বিবেক নাই, মান আর হুশে মানুষ, তার মাঝে ই তমিজ নাই, হে যেছাখানো খাইবো, যেছাখানো আগিবো, যেছাখানো মুতিবো, যেছাখানো লেটিবো। আমরা তো ইলা নায়, আমরা ইলা নি? তে আমরা মসজিদর ঘররে সমান বানাইলাম কেনে বাজারর লাখান? একবারটা দিলো আইলো না নি বুলে, ইগুন কিতা? কিতা করতাম ইতা দি, মোবাইল দি আর নেট দি? যাই চাইন আল্লাহর ঘরো নিরিবিলি বইয়া হুনি, অউ বওয়া অখান যদি মৌলার পছন্দ অয়, মৌলায় কইছইন না কুনু কিতা বুলে মোবাইল লইয়া গিয়া বইস? ইখান কইছইন না? জি? থুড়া বাদে দেইন না, একটু পরে দেইন। অউ যে ঠিক ঠিক যেরায় কইরা, এরাই তো আমলটা কররায় রে বাবাই। আমার মাত হুনো, যদি মনো থুড়া নাগাওয়ারা লাগের, বেয়াদবি করিও না বারে থাকিয়া ভাই। দয়া করি কইয়ার, আমি মুসাফির, আমার দোয়া লওয়ার চেষ্টা করো। আর কুন্তা পারি না, মনো আমার চুট আইবো নানি। তে ই মনো চুটটা কিতা লাগি আনতা? নিরিবিলি হুনউক্কা, দোয়া করমু, দোয়া দিমু ইনশাআল্লাহ। আপনারারও দোয়া লইমু, আমারও দোয়া লইবা, উভয়। থুড়া হুনো, উচিত মাত মাতিলে মাইও বেজার অইন, এক চিল্লক দেইন। এক গুরুর দিলো লাগের বুলে, আপনে আইয়াও দেখি অখন আমরারে আরম্ভ করি দিলা। অউ আল্লাহর ঘর মসজিদো শবে বরাতর রাইত আস্তা চুল অখনাইন হুগলাইয়া আইয়া বই রইছে, একটা চকি নাই। আমি নবীর আশিক, আমি নবীর দেওয়ানা, আমি নবীর দেওয়ানা, আমি নবী ছাড়া কুন্তা বুঝি না। আমি শবে বরাত আইলে আল্লাহর গেছে কান্দিতাম, বালা কথা কান্দো। আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, এই রাইত আমি, হুজুরে কইছইন, ওয়াজ করছইন, আমি ইদিকে দিয়ার যাইয়ার না। আমি নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামরে জানাইয়া দিছি, আমি অগণন, অগণন মানষরে মাফ করি দেই। বনি নাজির, খাজরাজ, এই ধরনর বড় বড় কবিলা, আরবে আহলে কবিলা, আপনার আরবর মধ্যে এরার বেড়া ছাগলর ফাল ফাল রুম যত, এর থাকি বেশি আল্লাহ তাআলায় মাফ করিয়া দেইন। এক ছাগলর ফিটির রুম কেউ গনতাম পারবো নি? সম্ভব নায়। আল্লায় একটা দুইটা, 1000, 2000, 100, 200 নায়, ফাল ফাল ছাগলর ফিটির যত রুম, অউ ধরনর অগণন নর নারী, পুরুষ এবং নারী লাগি আল্লাহ তাআলায় আইজ রাইত মাফ করি দেইন। যে ঘরো হুজুর অকলে কইবা যে আমার গেছে দলিল আছে, কিতাব আছে, আইজ কুনু রাইতও নাই, শবে বরাত বলতে কিচ্ছু সৌদিয়ে পালন করে না, কিচ্ছু নাই, দলিল আছে, দলিল দিমু, আমার গেছে বই যাও, তান তানর কুন্তা হুনিও না, হুনার দরকার নাই। তাইন তাইন তান তানর দলিল লইয়া বাড়ির দরজা আজাইয়া ঘুমাই যাউক্কা, কুনু অসুবিধা নাই, আমরার কুনু বাধা নাই। আমরা যারায় লাইলাতুম মুবারাকা কইয়া আল্লাহ তাআলায় এই 14 দিন গিয়া রাইত যেকটায় অগু মুরাদ, আর নবীজিয়ে হজরতে আয়েশায় গিয়া তালাশ করিয়া মদিনার কবরস্থানো পাইছইন, নবীজিয়ে কান্দিরা। হজরতে আয়েশায় কইছইন, "লিমাজা তাশাক্কাকা ইয়া নবী আল্লাহ?" হাদিস মে আতা হে, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ডাইন পাওর তলাত অলা টাচ করছইন। করিয়াউ কইছইন, দেখছইন আল্লাহর রসুল হালাক অইযিবা, অউ ধরনর এসকি দি সইজদাত কান্দিতরা, গুনাগার উম্মত অকলর লাগি। আমি হাদিস পড়িয়া থইছি, নবীজির মিম্বরর উপরে, রিয়াজুল জান্নার গেটিত এই হাদিসটা কিয়ামতর দিন সকাল পর্যন্ত, দুনিয়া যতদিন কায়েম থাকবো, ওটা লেখা আছে। এক 10 মিনিট আলোচনা করলে আপনারা বুঝবা, কউক্কা, আল্লাহ আমরারে বুঝবার তৌফিক দেও। আল্লাহ আমরারে জান্নাত নসিব ফরমাও, কউক্কা আমিন। আল্লাহ জাহান্নাম ক্যান্সেল করো, কউক্কা আমিন। আল্লাহ, আপনে আনা খুজায়, আনা মাঙ্গায়, আপনার এহসান আর মায়া দয়ার দ্বারা আপনে কুকি নাগা বানাইতা পারলা অনে, এহুদ নাসারা বানাইতা পারলা অনে, মুশরিক বানাইতা পারলা অনে। আল্লাহ, আমরারে ইতা সারা থাকি বাছনি করিয়া ইমান জেসে নেয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত বানাইছো। আমরা কেউ মাঙ্গিয়া খুজিয়া নায়, আপনে অত মায়া করছো রে বা আল্লাহ। এই কুকুর বানাইলে মানষে খালি দূর দূর ছেছে করলা অনে, মেকুর বানাইলে অলা মানষে খাজাইলা অনে, অইন্য জীবজন্তু বানাইছো না। কুনতা বুঝলাম না অনে। আল্লাহ, এহুদ নাসারা সারা থাকি বাঁচাইয়া ইমান জেসে নিয়ামত দিছো, আর কুনতা লাগেনি? আর তো কুচ্ছু, ইমান যখন, আর কুচ্ছু লাগেনি? ই ইমান খান মুফত পাইছি রে বা। বক্কা গরুর দাঁত নাই কইন আমরার মাইর ভাষায়। ইখান তার হেফাজত করতাম রে বা, ইখান তার যতন করতাম, কদর করতাম। কাদরুন নি'মাতে বা'দাজ জাওয়াল, মরার বাদে আর কদর করিয়া লাভ অইতো নায় রে ভাই, হকল সময় গিয়া কাম অইতো নায়। এই দুনিয়াত থাকতে কান্দো, অউগুলা রাইত কান্দো, শবে কদরর রাইত কান্দো, বৎসরো চাইরটা রাইত আল্লাহ তাআলায় নির্দিষ্ট করিয়া দিছইন। শবে কদর, শবে বরাত আর দুইও ঈদর রাইত। সারা মাস আল্লাহ তাআলায়, মা বইন অকলে হুনরা, খিয়াল করি হুনবা যুদি হুনইন, যা মানষরে গুনাগার অকলরে মাফ দেইন, এক ঈদর রাইত, রোজার ঈদর রাইত আল্লায় অত মানষরে মাফ দেইন। আবার 2.5 মাস, 2.25 মাস বাদে আইলো বকরা ঈদ, অউ আল্লাহ তাআলায় অউ চাইরটা রাইত স্পেশাল রাখছইন। আমার ভাই অকল, পিয়ারা হাজিরিন, আল্লাহ কে ওয়াস্তে, গরুয়ে বইছে, কুন্তা বুঝতো নায়, কিন্তু তারে দড়ি যুদি লাগাইয়া আপনে বালা রশি, দড়ি লাগাইয়া দেইন, তার আর বাফর ক্ষমতা নাই, হে দড়ির ভিতরে চৌহদ্দ সীমার ভিতরে খাইবো, অইন্যর কুনোর ক্ষতি করতো পারতো নায়, ঠিক না বেঠিক? আমরারে তো আল্লায় ইতা বানাইছইন না, মানব, ইনসান, ইনসান, আশরাফুল মখলুক। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। ইনসান বানাইছইন আল্লায়, আশরাফুল মখলুক বানাইছইন, আর নবীজির উম্মত বানাইছইন। আমরারে আল্লায় যেলা মনে কইলা বানাইয়া ছাড়িয়া দিছইন না রে ভাই। আমরার লাগিও একটা রশি দিছইন, ই রশি আমরা দেখাত পাই না। আমার ভাই খিয়াল আছে নি? আমরারেও একটা রশি দিয়া, ই রশির গুড়ি তালা কে লাড়ে রে চাবিয়ে মাতাইন, ই রশির মাপকাঠি আল্লাহ তাআলায় মেইন কন্ট্রোলিং তান আতো রাখছইন। রাখিয়া আল্লাহ তাআলায় অদৃশ্যর একটা রশি দিয়া আমরারে বান্ধিয়া সীমারেখা দিয়া কইছইন, অউ অদৃশ্যর রশির ভিতরে থাকা লাগবো। এই অদৃশ্যর রশির নাম অইলো গিয়া লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। গরু অগুরে ছাড়িয়া দিলে কুন্তা তমিজ করতো পারে না, কানো খার কানো আগের। মগর রশি দিয়া দিলাউক্কা, হে তার রশির ভিতরে খাইবো, আর বাইরে যাইতো পারতো নায়। আল্লায় কইতরা, আমি তো তুমার সাথে বহুত সম্মানী, কিওর গরু, কিওর মইষ, সারা জগৎ থাকি সৃষ্ট, আপনার শ্রেষ্ঠ জীব, প্রাণী, ইনসান, আশরাফুল মখলুকাত বানাইয়া, ইমানদার বানাইয়া, অদৃশ্য একটা দড়ি দি তুমাতানরে বান্ধিলাইছি। যেবায় মনে কয় ইবায়, যেলা মনে কয় ইলা, লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। তুমিতাইন মানুষর কথা ডিরেকশন মতো চলতায় পারতায় নায়, আমি মালিকর কথা মতো জিন্দেগিরে অতিবাহিত করতে লাগবো। কউক্কা সুবহানাল্লাহ। আল্লাযীনা ইউমিনুনা বিল গায়ব। অউ আল্লায় কইলাইছইন, তুমিতাইন মুমিন, গায়বর উপরে ইমান আনছো, অউ কারণেউ মুমিন। তুমিতাইন ই কথা মনো রাখিলে, ইটা বন্ধ করছইন না নি বো আপনে? পিয়ারা হাজিরিন, হারে বা দিন আর হারে বা সময় আইছে। অয়, কিতা করবায়? বিদেশ থাকি পয়সা আইতো, একটা চালানি লাগে, হালাতে যুগে করাইলিছে, এখন কিতা করবায়, ইটাও জরুরি। কিন্তু এক সময় আছিল, বিদেশ যেরা গেলা, এরা গেলা কিলা, এরারে আল্লায় রাখের কিলা। অইবো মুক্তাজায়ে হাল হিসাবে আমার হজরতে কইছইন, আমার কুনু এতরাজ নাই, কিন্তু আল্লাহ আমার লাগিয়া আর ইনু যত আছইন সারা লাগিয়া তুমার মহব্বতর সাথে জিন্দেগিরে তুমারে ডরাইয়া অতিবাহিত করা, ই শব্দ যেগু কইরা, ইতা তো হুনিয়া ফোন করা, ইতা মনো করি, ইতা তো লগে কই। আল্লাহ, তুমারে ডরাইয়া চলার কতজনর ভিতরে ডর আছে আমরার আল্লাহর? কতজনর ভিতরে কি পরিমাণ ডর আছে? হ্যাঁ, একদিন হিসাব করছলানি? কুনু ডর নাই, কুনু জাত ডর নাই, 1 ইঞ্চি পরিমাণ ডর নাই। কইবা কিলা বুঝলা? ইতাও তো মানার মানা, হুয়া কালিমাতুন কাইলুহা। সাহাবাওয়ালা ডর যদি থাকতো, অউ গিয়া কইলাম অনে, আছে, আমি সারারে না করিয়ার না। এক গুরুরে আল্লাহ তাআলায় তো রাখছইন, রাখবা। আর এক গুরু ইতাও মুখে এখান, বুকে আর এখান। সাহাবায়ে কেরাম অকলর বুকে আর মুখে, অউ দেখো নবীজিয়ে প্রশিক্ষণ দিছইন, অউ দেখো, অউ মুখে আর বুকে মিল আছিল, এর লাগি তারার নাম সাহাবা। আর আমরার মুখো এখান, কিছু সংখ্যক মানুষর, সারার নায়, বুকুত আর এখান। অউ সারা এলিমেলি অইয়া যার গিয়া। ভাই অকল, অখানতা যদি মনো রাখইন, যে মিছাল যেগু দিছি, অদৃশ্য একটা রশি দিয়া আল্লায় আমরারে ছাড়িয়া দিছইন। ই রশির বাইরা গেলে ক্ষতি আছে, জাহান্নামো যাওয়া লাগবো, বেহেস্ত পাইতাম নায়। আর ই রশির ভিতরে কইয়া কইলাম, লা ইলাহা ইল্লাল্লাহ, অদৃশ্য রশি। এইটারে মানিয়া আর অনু নিজর লাইফ টাইমর সিমর মধ্যে জাগা দিছি। অনু হুরুমুরু পাতলা এখান টুকরা আছে গুস্তর, ইখানর নাম আমরার ভাষায় দিল কই, কলিঞ্জা কই, নিয়ত কই, কই নিয়তর ইমান নাই দড়ো, কিসের নমাজ পড়ো? সারা রাইত হুজুরে টাচ করিলাইছইন। ই যে যেখনাইন যে হুজুর যেন থাকি আইবা শবে বরাতর বয়ান যেখনাইন করা লাগে, আল্লাহর বন্দায় 10 মিনিটে খালাস করি দিছইন। অউ ই রাইত কার কার মাফ অইতো নায়, অখান কইলাইছইন। জি অয়, কার কার মাফ অইবা, অখান কইছইন। আর ইতা আমরা সারায় প্রতি বছর হুনিয়ার। আল্লাহর গেছে ডরাউক্কা। লাইলাতুন নওয়াইতু আন উসল্লিয়া লিল্লাহি তাআলা রাকাতাই সালাতিল শবে বরাত নফল, আল্লাহু আকবার, ইলা নাই কিচ্ছু। ইলা কুনু কিতাবো লেখা নাই। তবে নফল আছে। আমি আপনারারে এক গুল্লিয়ে দুই শিকার দিয়ার। বিদেশ গেলায় রে ভাই, তুমি পয়সা কামাইতায়, আইয়া তুমি মুফতি অইগেলায়। তুমি কও তেরাবি নাই, তুমি কও শবে বরাত নাই, ইতা নাই, হিতা। ভাই, তুমি তুমার ফতোয়া লইয়া থাকো রে বা, মানষরে নাটিও না হুদ্দা, মানষরে শবে বরাত করতে দেও, মানষরে শবে কদর করতে দেও। তুমি তুমার ফতোয়ারে আমরা ডিলেট করিয়ার না, তুমি তুমার ফতোয়া লইয়া উড়ি বিচি খাইয়া গাঙ্গো গিয়া বই রও। প্রয়োজনে নাও চালাও গিয়া, বাদে আবার ঘরো আও, মাছ মারো। আমার ভাই অকল, আমরা লাগি আমরার পরম্পরা, শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি কুশিয়ারা নদীত বিসমিল্লাহ কইয়া 360 আউলিয়া লইয়া এক জায়নমাজ বিছাইছইন, সারা এক জায়নমাজে ফাড়ি দিয়া শাহজালাল আইছইন। আমরা পীর, ফিরাকি, শিবে বরাত, শুবে কদর, আল্লাহ বিল্লাহ, সিন্নি সকাত, ইতা সারা মানি আল্লাহ, আল্লাহর রসুলর তরিকা মতো আল্লাহরে মানবার লাগি, বন্দারে খুশ করবার লাগি নায়, ঠিক না বেঠিক? হজরত মুফতি সাব, আমি জানি ইন্ডিয়ার মানুষ হিসাবে কইয়ার, আমার গেছে আমার একজন বাজি আছইন। আল্লায় তাইন বাপে সুয়াল উয়াল করিয়া, বাপসা তাইন্তরে কইয়া, কান্দিয়া কুটিয়া, আমার অগুতা যদি যাইতো পারে, তে জানো তুরা শান্তি অইবো কইয়া দিছইন আপনার বিদেশ। গিয়া আমার নানা বউত টেকার মালিক, কয়েক কোটি টেকার মালিক, বাড়ি ঘরর অভাব নাই। কিতা বাইতে লই আইছইন এক 3 লাখ, 3.5 লাখ টেকা। বালা করি কলিমা নমাজও বালা করি পারতা নায়। এখন দোকানো বইয়া, যেতাখানো বইয়া কইলা, "আইজ আমার বাড়িত 3.5 লাখ টেকার কিতাব আনছি, আরো আনাইয়ার। আমি দেখাইয়া দিমু, তেরাবি 8 রাকাতর উপরে নাই।" আমি কইলাম, "ও নানা, এখানে বাড়িত দাঁড়ো। ও নানা, আপনে গেলা বিদেশ, মাশাআল্লাহ, বালা কথা, টেকা পয়সা অইছে, আল্লায় আরো দেউক। মুফতি কুনদিন অইলা রে বউ, ঠাকুভাই?" বলে, "আমি কিতাব আনছি না।" "তুমি কিতাব আনছো, বালা কথা, তুমার পড়ো। তুমি মুফতি আর হুজুর কান থাকি অইলায়?" কইলাম, "নানা, বেজার অও না, তে একটা বউত সম্পর্কর মানুষ আর কি।" কইলাম, "আপনে বিদেশ থাকি হুনলা আব্বা মারা গেছইন হঠাৎ, তখন তো আপনার পয়সা আছে, তাইন প্রায় সময় ফ্যামিলি লইয়া একলা প্রাইভেট বিমানে যাইন গিয়া, কত পয়সার মালিক বুঝাই যান, যাইতে পারইন, আইতে পারইন। এখন আপনে হুনলা না মারা গেছইন আপনার আব্বা, আপনে কইলা কাইল সকালে আইয়ার, আমেরিকাত তো আমি দূরেই আছে, তে মাটি দেও, আমি আবার বাদে আইয়ার প্রাইভেট।" আইলা, আপনে আইয়া দেখলা সময় ওভার অইগেছে, মানষে বার চাইতরা, চাইয়া জানাজাত খাড়া অইগেছইন। অইয়া তিন তকবির গেছে গিয়া, এক তকবির রইছে, বাদে সালাম ফিরাইলিতা, তখন আপনে কিতা করবায়? বলে, "ইতা চাইছি অইছি না, কিতাবো থাকবো। ইতা কিতাবো থাকবো।" বলে, "দেই আমারে কও না, তুমি পাইলায় তিন তকবির গেছে গি তো, চাইর তকবির নাই নি জানাজাত? এক তকবির রইছে, কিতা করবায়?" বলে, "আমি তো সালাম ফিরাইয়া যাইমুগি।" বলে, "আমরার গুলো অইছে, তুমার আর নমাজ অইছে না।" অউ যে হজরতে ফতোয়া দেইন, তেরাবি 20 আর শবে বরাত নাই, তানে কইও বলে, "ঈদর নমাজো গিয়া পাইলায় ছয় তকবির ইকু সারা শেষ, ইমাম সাবরে গিয়া পাইছো তশহুদ পড়িতরা, তুমি কিতা করছায়? তশহুদ পড়িয়া বারোই দিতায় নি সারার লগে, না নমাজ পুরা করছায়?" জিবরাত কামড় মারিয়া কইবা, "কি জানি মুই হামুকুদ্দিন।" বুঝছো নি? আলিম কাহাকে বলে? ভাই, আল্লাহর ওয়াস্তে আপনে আপনার ফতোয়া খানাই লইয়া থাকো। আমারে আমার নানায় জবাব দিলা, "ভাইরে, অখন ইতা কইয়া দেস না, হাছা তো কথা ইখান তো তুন শরম দিলাইছত।" বুলে, "ভাই, ভাই, ইতা করিও না।" মক্কা মদিনাত সারা জীবন 20 রাকাত, লক্ষ লক্ষ মানষে মদিনাত 20 রাকাত তেরাবি, লক্ষ লক্ষ মানষে মক্কা শরীফ 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত চলবো। আমরাও 20 রাকাত। আপনারা কিতা 12 রাকাত পড়তা নি? বেমার আজার অইলে ইন্দাজ অইবো বেলেগ কথা। কুনু মুফতি সাবর দলিলো পড়িও না, কইও দলিল অইলো কি আমরার মক্কা আর মদিনা। مکے سے پیغمبر نے جہالت کو مٹایا، مکے سے پیغمبر نے جہالت کو مٹایا، توحید کی آواز سے دنیا کو ہلایا۔ আমার ভাই অকল, বুজুর্গ অকল, অউ নবীজির জলিলুল কদর, উলুল আজম উমর রাদিয়াল্লাহু তাআলা আনহু, যেনে কিয়ামতর দিন আল্লায় হকল পয়লা নিজে সালাম করবা, কউক্কা সুবহানাল্লাহ। অউ অইলা গি উমর, হজরতে উমরর বাররাত কুনু এক ক্ষেত্রে সারা সাহাবায়ে কেরাম অকলর একমত নবীজি সহ যে এরে ছাড়ি দেওয়া যাউক, এই মুশরিকরে ছাড়ি দেও। উমররে মাতাইছইন, "আপনার মত কিতা?" বুলে, "কাটিলাও।" নবীজির চেহারা বিবর্ণ অইগেলো গিয়া, মলিন অইগেলো গি, যে উমর ইতা কি জাত মিজাজি। সারায় আমরা আহলে জমাতে, আহলে বয়েতে একমতে, একমত সারা অইছি যে অপরাধী লাগি মাফ করি দেওয়া যাউক। উমর অত কট্টর আছে, আসাদুল্লাহ, ওয়াল উমরু, খুতবার মধ্যে যায় ভাই অকল, বুজুর্গ অকল। আল্লার ক্ষেত্রে এত হক আছলা, এত হক আছলা, এত হক আছলা। সারার মত এক বায়, উমরর মত এক বায়, কইছইন, "না, ইগুরে কাতল করিলাও, শেষ অই, মাফ করি দেওয়া নাই।" আল্লায় জিব্রাইল পাঠাই দিছইন, "ও নবী, বেজার অইও না, আমি উমরর লগে আল্লাহ একমত।" কউক্কা সুবহানাল্লাহ। অউ উমরর জমানা থাকি কিয়ামতর দিন বিয়ান পর্যন্ত আল্লাহ তাআলায় তেরাবির নমাজ মক্কা মদিনাত 20 অইবো। আর হজরত ইমার্জেন্সি মুফতিয়ে কইতরা যে, "আমার গেছে দলিল আছে।" হুজুর, আপনার দলিলো আমরার বিমত কিচ্ছু নাই। বাড়িত আপনে দরজা লাগাইলাউক্কা, চউক্কা। আমরারে পড়তে দেউক্কা, না বাদ কইলাম? মাশাআল্লাহ। আমার ভাই অকল, এই রাইত কিতা কিতা আমরা করতাম, কিতা কিতা ছাড়তাম, ই ব্যাপারে আলী আহমদে না কইলে অইবো। তেবো যখন আনছইন ভারতর হুজুর, দুই চাইরটু মাতা লাগবো না নি? আইজ রাইত কান্দিয়া চকুর পানি ফালাইয়া অউ কথা কইতায়। পরিবর্তন। শবে বরাত, শব বরাত, দুইওটা শব মানা রাইত, বরাত মানা পরিবর্তন। ইনকিলাবের অস্ত্র মোদের লা ইলাহা ইল্লাল্লাহ। পরিবর্তন যদি আনতে চাও, শয়তানরে নাবুদ করতে চাও, গুনা থাকি বাঁচতে চাও, তা অইলে হউ যে কইছলাম, গাইব, আনা দেখার অদৃশ্য একটা রশি দি আল্লাহ তাআলায় আমরারে বান্দিয়া রাখছইন। জিকির করো, সালাতুত তসবির নমাজ পড়ো। সালাতুত তসবির নমাজ অইলো এখানে ইজি, বেশ থাকি বেশ যাইতে 40 মিনিট যাইবো, এর থাকি বেশ যাইতো নায়। মা বইন অকলে বাড়ি থাকি হুনরা, আইজকাইল কিতাব কুরআন বাংলায় ইংলিশে কুন্তার অভাব নাই। এর বাদেও আমি একেবারে 1 মিনিটর ভিতরে কইতাম পারমু, কইতাম নি? সারা রাইত পড়িতা, সারা জীবন পড়িতা, সারা মাস পড়িতা, জীবনে আর পারইন না একবারও পড়িতা সালাতুত তসবির নমাজ। আপনে ফারিগ অইয়া অউ দোয়া উয়া শেষ, আপনে কুন্তা ফারিগ অইয়া খাওয়া দাওয়া নাস্তা করিয়া রোজা এগু রাখতা, ই মাসো বেশি বেশি করি রাখতা, এগু কুনু জরুর নাই, আর পারইন না এগু দুগু রাখতা। আমার ভাই অকল, সালাতুত তসবির নমাজ লাম্বা আরম্ভ করি দেউক্কা, কুনু সময় সারা বছর, সারা জিন্দেগি পড়তা পারবা, কুনু বাধা নাই। আমার ভাই অকল, সালাতুত তসবির নমাজ আমি পড়িয়ার অউ নিয়ত আছে, আল্লাহু আকবার। আপনে এখানে সুজাভাবে আমি দেখাইয়া দিলাইয়ার। আপনার আতখান তসবি বানাই দিবা। অউ তো বান্ধিছইন না নি, মা বইন অকলে অনু বান্ধিবা। মা বইন অকলে তো অনু বান্ধিবা, আর আমরা অনু বান্ধিমু। অউ আতখান অলা, অলা থুড়া ফাঁক রাখিলিবা। আর অউ অনু। অউ দেখউক্কা 12, অউ দেখউক্কা 13, অউ দেখউক্কা 14, অউ চিনো দেওয়ার বাদে কত অইলো? 15 অইগেছে। অউ অলা আপনে প্রয়োজনে আমি দাঁড়াইয়া দেখাই। কুনু আইব অইতো না তো? জি না। হামেশা খাড়া অইগেছে। অউ দেখউক্কা। অউ দেখউক্কা, জায়েজ আছে, কুনু অসুবিধা নাই। এমনে বাকি নমাজও তো আপনে অলা বান্ধি লইবা। আর ইনু আপনে এই সালাতুত তসবির নমাজও আপনারা অউ হিসাবে, অউ হিসাবে চিনতে। ভাই অকল, তখন আপনে কুচ্ছু পড়বার আগে, আলী আহমদ বাঁচতো পারে, বাঁচিলে আল্লার মনশা অইলে হয়তো বারবার আইমু। আপনার জীবনর লাশও অইতো পারে। আল্লার নবীজিয়ে পড়িছইন, সাহাবায়ে কেরাম অকলে পড়িছইন, নবীজির চাচা আব্বাসে খুব বেশি পড়িছইন। ভাই, মাত কথা বন্ধ করো। আপনারা 15 বার সুবহানাল্লাহি, আলহামদুলিল্লাহি, ওয়া লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার অনু যাইবা। এর বাদে সূরা কিরাত পড়িবা, পড়িয়া আরো 10 বার রুকুত যাইবার আগে, ওই আপনার 10 অনু যাওয়ার বাদে অইযিবো। এর বাদে সামি আল্লাহু লিমান হামিদা কইবা আরো 10 বার। এক রাকাতো 75 বার অইতো। মাত মনো রইবো নি? এক রাকাতো কয়বার অইতো? 75। আপনে পয়লা খাড়া অইয়াও 15 বার, আর ওর বাদে সূরা কিরাত পড়িয়া রুকুত যাইবার আগে 10 বার, সামি আল্লাহু লিমান হামিদা উঠিয়া কইয়া 10 বার, সইজ্জাত যাইবার আগে 10 বার, সইজ্জাত গিয়া সুবহানা রব্বিয়াল আলা শেষ করিলিছইন তিনবার কইয়া বা চাইরবার কইয়া আরো 10 বার, আল্লাহু আকবার কইয়া, রব্বানা লাকা আপনার, আল্লাহুম্মাগফিরলি ওয়ারহামনি। মুটতে এক রাকাতো 75 বার অইতো, সালাম ফিরাইবা, আল্লাহ তাআলায় কইরা জীবনর সারা গুনা মাফ করি দিবা। আর লাগে নি কুনতা? ইন্না আনজালনা সূরা দিয়া নফল নমাজর নিয়তে সারা রাইত পড়উক্কা, কুনু বাধা নাই। তাহাজ্জুদও পড়িবা, নফল। আর শবে বরাতর নমাজ পড়িয়ার ইখান কিচ্ছু নাই। আল্লাহ, আইজকু নফল এবাদত, ফরজ তো পড়ি লইছি, ফরজ হজর পড়িমু, তাহাজ্জুদ পড়িমু, ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, আমি নবীজিরে আল্লায় যেলা জানাইছইন, অউ আল্লাউ রইছইন, অউ কোরআনু, আল্লাহ তাআলায় তুমাতানরে মাফ করি দিবো, নিজর জমিয়ে মুর্দেগানরে ইয়াদ করা, কবরস্থানো যাওয়া, আর আল্লাহ আল্লাহ করিয়া গিয়ার সবটা কান্দিয়ার হজরত অয়, হায় রে হায়, উঠতাম পারছি না, তুমার শবে বরাত অউ হায় রে হায়র উপরে রইবো। পরিবর্তন করাও, সারা মাফ আল্লায় করি দিবা। সামনে রমজান আর মাত্র 14-15 দিন পরে, 13 দিন পরে রোজা। রোজা মাসো আল্লাহ আল্লাহ বেশ করি করতা। রোজা মাস পাইয়া যে মানষে গুনা কাটাইতো পারছে না, তার লাখান নিকম্মা আর কমবখত নাই। আমার ভাই অকল, ইফতার সামনে লইয়া আত উঠাইয়া দোয়া করিও। আল্লায় কইতা, আমি অলা করিব অই, আমি দুনিয়াত কুনু নিয়ামত দিছি না, ইতা যেতা দেখরায়, ইতা কিচ্ছু নায়, আমার গেছে সারা রাখি দিছি। এক নিয়ামত দিছি তুমাতানরে, রোজা, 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 আর ইফতার আর সেহরি। কউক্কা সুবহানাল্লাহ। যেরায় কোরআন তিলাওয়াত জানো, দয়া করি সেহরির সময় তো আর তাহাজ্জুদ পড়ো, আর পারো না, এখান পৃষ্ঠা পড়িও, আধা পৃষ্ঠা পড়িও। রাইত যেরার উঠার অভ্যাস আছে, আমি পাও খানো ধরি কইয়ার অউ কারণে, কাল কিয়ামতর দিন যে আল্লাহ তাআলায় আনা মাঙ্গায় খুজায় আমারে আপনারারে ইমান দিছইন, অউ আল্লায়উ আমরারে জন্নতো রাখবা। একলগে সারা যদি থাকি মজা লাগবো না নি? রাইত যেরার উঠার অভ্যাস আছে, উঠিয়া দুই চাইর ছয় রাকাত পড়িয়া তাহাজ্জুদর তুলাত তিলাওয়াত করিও, যদি জানো না মুখস্থ পড়িও, কুলহু আল্লাহ, ইন্না আতাইনা, আলহামদুলিল্লাহ, আলাম তারা, লিলা, যেতা জানো। প্রয়োজনে রমজানো তিলাওয়াত জানো না, টেকা পয়সা খুয়াইতরায় আর খালি বাটিতরায়, তিলাওয়াত করনেওয়ালা বাড়িত একজন রাখিলাইও, নাতি এগু বাড়িত আনিও, বাতিজা আনিও, আর পারো না কইও, "ও মাই, ও ফুয়ার বউ, তুমারে অত টেকা খরচ করি আনছি গো মাই, হুনছি তুমি তিলাওয়াত জানো, আও আছরো অক্ত আব্বারে, হউররে।" জুলাফির বার চাইও না, নাইয়রির বার চাইও না, ইস্তারির বার চাইও না, ইতা কিচ্ছু নায়। এক আয়াত যদিছো, এক আয়াত যদিছো হুনো, এক আয়াত, আল্লাহু আকবার, আল্লাহু আকবার। এক আয়াতে করিমা অনিচ্ছা হিসাবে, ইচ্ছায় তো করলে আর সওয়াবর অভাব নাই, আনা ইচ্ছা করিয়া এমনে যদি একবার আল্লাহ কও, রমজানো 83 বছর 4 মাস 10 দিন, দিন রাইত নন স্টপ ওয়াজ করিয়া আপনার আল্লাহ আল্লাহ করিয়া যে সওয়াব। বড় হুজুর বুলে অনু খানো আইছইন, বা সামনে দি আনিয়া দেও না, সামনে দি আনিয়া দেও। ভাই অকল বড়, ও দেখছো নি, বিলালি সাব ওয়াজ করিয়া বই গেছইন। হাদিসর পরিভাষাত কওয়া অর, "মান তাওয়াজা লিল্লাহ।" আল্লাহর কারণে বই গেছইন হুজুর, অউ এর লাগি তো আইজ বড় হুজুর নাম লাগছে। আমার বাজানরেও বড় হুজুর ডাকিতা। অউলা মানষর সিফাত গিয়া বই রইতা কলে কলে। তো মানষে দেখলা বড় হুজুর, আমার বাজানরে বড় হুজুর ডাকিতা। মানষে নিয়া বাদে বওয়াইলা। আল্লাহু আকবার, আল্লাহু আকবার। নারে তকবীর, নারে তকবীর। সাহেবে কিবলা আল্লাহ হযরতুল আল্লাম বড় হুজুর সাব, আলা উলামায়ে হক্কানি, আশিকানে রাসূলুল্লাহ। অউ যে চেহারাখান দেখরায়, এখানে দিলে জানে কও চাইন, ইতা চেহারা মায়াদারি চেহারা নায়। আমরা অলা মায়াদারি বনতাম নি? কউক্কা ইনশাআল্লাহ। ও আইজ রাইত মাঙ্গিও, মা বইন অকলে মাঙ্গিও। আর লগে এখান কথা কইও, আর কইতাম না যে আল্লাহ সারায়, যেরায় মোবাইল চাও না, এরারে তো আর ই মাতু মাতা লাগে না। যেরায় মোবাইল চাও, কইও আল্লাহ, রাইত 12টার বাদে যে সময় হউ টাইমখান লাগে, নবীজির রওজায় আতরর হাদিস পড়িয়া থইছি, অউ টাইমখানরে বা মাবুদ, আমরারে মোবাইলর গুনা থাকি বাঁচাইও, সারায় কইও, কউক্কা ইনশাআল্লাহ। আল্লাহর রসুলর রওজাত রিয়াজুল জান্নাত হামাইতে বারইতে ই হাদিস পড়াও লাগে। যেরায় পড়া জানইন, শাফাআতি লি আহলিল কাবাইর মিন উম্মতি, কিয়ামতর দিন নবীজির উম্মত অকল ফাঁসি যাইবা, কবিরা গুনা লইয়া বাজি যাইবা, আটকি যাইবা। আল্লার রসুলে সুপারিশ করিয়া লইয়া বেহেস্তো যাইবা। আল্লায় ওয়াদা করছইন, জগতর মানব জাতি লাগিয়া জিন ও ইনসানরে দলিল সহ সাইনপোস্ট হিসাবে রিয়াজুল জান্নাত অনু লেখানিত আইছইন যে উম্মত আইবা যাইবা দেখবা যে নবীজিয়ে ময়দানে মাহশরো খালি সুপারিশ করবা, সুপারিশ করবা। আইজ রাইত যুদি কান্দি, প্রত্যেক ইলা যতদিন রাইত পাইয়ার কান্দিতাম, শুকরিয়া আদায় করতাম, জিকির করতাম, তসবিহ করতাম, যাইন যেটা জানি, যে ধরনর আল্লার গেছে কান্দিতাম, এক রাইতকুর আইজকুর একবারকুর আল্লা কওয়া আর বাকি সারা জিন্দেগির আল্লা কওয়া তো বরাবর অইতো নায়। লাইলাতুম মুবারাকা। আর সারা লাগিয়া, আত্মীয় স্বজন থাকি লাগাইয়া, নবীজির এতিম উম্মত, নবীজি থাকি লাগাইয়া, আল্লা নবীজির লাখ করোড় দরজারে বুলন্দ করো, সাহাবায়ে কেরাম অকলরে ছাড়বা না। আল্লাহুম্মাগফির লিল মুমিনিনা ওয়াল মুমিনাত। অউ দোয়াগু যে মানষে পড়ে, আল্লাহ তাআলায় কইতরা, তার জীবনর সারা গুনা মুহূর্ত সমিতে আমি ডিলিট করি মাফ করি দিলে। ও ভাই, অউ আসমানো আইয়া ডাকিবা, সারা রাইত ডাকিবা, খালি আইজ শেষ নায়, আইজ স্পেশাল রাইত হিসাবে মুমিনর লাগি হর লমহা, হর ঘড়ি, হর সেকেন্ড, হর মুহূর্ত, হর বছর, হর মাস, হর দিন, হর রোজ মুমিনর লাগি শবে বরাত এবং শবে কদর এবং মোবারক রাইত। মুমিন যুদি অলা অয়, কিলা? আল্লাহওয়ালা, নবীওয়ালা জিন্দেগি যুদি হয়, আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, অউ নবীজিরে তুমাতানরে লগে লইয়া আমি আল্লায় মেজবানি করমু, আমি মেজবান করমু আল্লাহ, তুমিতাইন মেহমান থাকবায়। প্রাথমিক জন্নতর নাস্তা এবং মেহমানদারি আমি কুদরতর হাতে করমু। সুবহানাল্লাহ। ইতা অউ রাইত যুদি সজ্জাত কান্দইন, মাঙ্গা লাখান মাঙ্গইন, ডাকার মতো ডাকলে খুদায় কেমনে শুনে না, ঠিক না বেঠিক? আল্লায় অবশ্যই হুনবা, অবশ্যই হুনবা, জন্নত দিবা। আমরা জন্নত চাই না, কউক্কা ক্যান্সেল। আমরা জাহান্নাম চাই না, কউক্কা ক্যান্সেল। জাহান্নাম দুজখ ক্যান্সেল। আল্লাহ জন্নত ওকে করি দেও, আল্লাহ জন্নত কনফার্ম করি দেও, আল্লাহ জন্নত নসিব ফরমাও। আল্লাহ শবে বরাত, শবে কদর, ঈদর রাইত মোবারক আইয়ামগুলা নসিব ফরমাও। আল্লাহ সুজা সিধা সুন্দর অইয়া তুমারে ডরাইয়া মাঙ্গিবার, জিকির আজকার, তিলাওয়াত করার, হর ইবাদত করার তৌফিক আতা ফরমাও। আয় আল্লাহ, গুনার কারণে শয়তানর হাওয়ালা করিও না, কউক্কা আমিন। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যুদি ভুলিয়া যাই তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। প্রত্যেকটা রাইত সামায়ে দুনিয়া, অউ পয়লা আসমান যেখান দেখা যার, কিন্তু আসমান নায়, আমরার চকুর আকাশ শেষ। ইতা তো শূন্য আকাশ, মেঘর বাদল গিয়া আসমান কেউ দেখছি না, দেখতাম নায়। নবী অকল বাদে কেউ এবো দেখছি না। আসমান কই কাহা সে কিধর, অউ পর্যন্ত আমরার চকুর দৃষ্টি শেষ। আকাশ কুয়া দেখি আর কুয়াশা ভাই অকল। অউ সামায়ে দুনিয়াত আল্লাযী ইয়ানজিলুর রাব্বু তাবারাকা ওয়া তাআলা হিনা ইয়াবকা মিন সুলুসিল লাইলিল আখিরি। রাইতরে তিন ভাগ করিয়া দুই ভাগ যাওয়ার বাদে আখেরি হিস্সাত আইন। আর আইয়া ডাকইন হামেশা, হামেশা। সুতরাং আইজও অউ হিসাবে আইবা। আয় আল্লাহ তাআলা আরহামার রাহিমিন। পাঁচ জাগার মধ্যে দুনিয়াদারি মাত কথা মাতিলে 40 বছরর মকবুল ইবাদত নষ্ট অয়, তা থাকি এক জাগা মসজিদ ঘর কইলিছি, আল আউয়ালু ফিল মসজিদ, والثاني عند الأذان, অলা পাঁচ জাগা, والثالث عند زيارة القبور، والرابع عند تلاوة القرآن। পাঁচ জাগার মধ্যে, পাঁচ জাগাত দুনিয়াদারি মাত কথা যুদি মাতইন, কিতা লস অইবো? 40 বছরর মকবুল ইবাদত নষ্ট অইবো। আমরারে আল্লায় বাঁচাইতা কউক্কা আল্লাহুম্মা আমিন। মসজিদর ঘরো, কবর জিয়ারতো, কোরআন তিলাওয়াতর সময়, আজানর সময়, আর আলিম অকলর মজলিসো 5 নম্বরো। যুদি দুনিয়াদারি বেড় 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 বেড়, মাইগো মাই আলিমর সামনে গেছইন, আইয়া একজনে মাতার সালাম করি, "হুজুর, রাইত আমি খাবে দেখছি, অলা ডরাইছি, অলা অলা।" হজরত লন্ডনী সাব, মুফতি সাব বনো, ইগু আর বিলালিরে কিতা মাতাইতে? আমার জানা আছে, সদকা তুলা আল্লাহ আছে দিস, আর বালা করি ডাইন করটে হুতিস, হে তার হতুয়া দিলা। শেষ, আপনার লগে বন্ধুত্ব আছে তো, আপনারা আর কইতেও দেন না। আর ইতা আছে নি আমরার আমল? বিলালি ফেকা ফাঁস, ইলমে আদব, ইলমে মন্তিক, ইলমে তফসির, ইলমে কোরআন, ইলমে হাদিস, এর বাদেও ডরাইতরা যে ইগে যে স্বপন দেখছে, আগরাইত দেখলো নি, মাঝরাইত দেখলো নি, হজরত দেখলো নি, ইগুর চন্দনর লগে মিলাইয়া, তাহকিক করিয়া, খাবনামার লগে মিলাইয়া, রুয়ে সাদিকা দেখছে নি, না হাদিসুন নফস দেখছে, না ওয়াসওয়াসু শয়তান দেখছে। খাব মুমিনর মাত্র তিন ধরনর, রুয়ে সাদিকা, হাদিসুন নফস, ওয়াসওয়াসু শয়তান। ইগে রুয়ে সাদিকা দেখলো নি, ইনু শব্দর অর্থ লাগবো। তাইন হজরত মুফতি সাব আগে যে কইছলাম, ফতোয়া দিলাইন, "দূর ইগু আর হুজুররে মাতাইতে কিতা, আমি কইয়ার, OLA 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 করিস।" তাইন ফতোয়া দিলাইছইন। শেষ। বেটিয়ে খাবে দেখছে, কুরআন শরীফো মুতি দিছে, কিতা করছে? আরে, ইবনে সিরিনে লেখরা, বেটিয়ে খাবে দেখছে, কুরআন শরীফো মুতি দিছে। ই খাবিগু ভয়ানক নায়নি? ভয়ানক নায়নি? বেটি ডরাই গেছে। ডরাইয়া দৌড় দিছে বিয়ানিবেলা, মনো করো, ই যুগর বিলালি হুজুর বলা, বড় হুজুরর গেছে। বড় হুজুরর গেছে দৌড়াইয়া যাইতে, ফতো আরক বেটি মানষে বুয়াই দিয়ে পাইছো না পায়। "ও আফা, দৌড়াও কেনে?" বলে, "ও বইন, আমি কইয়ার কিন্তু আমল করিও রে বা। সারায় আমল করিও, ভালা অইবো।" মা বইন অকলে হুনরায় তো, খাব যেছাটানি কইও না, খাব যেছাটানি কইও না। জানি বুঝিয়া, জাগা চাইয়া কইও। আফায় আইয়া কইলা, "ও আফা, ইলা দৌড়াও না, পেরেশান অইয়া, কিতা অইছে?" বলে, "ও বইন, আমি যে খাব রাইত দেখছি, আমার তো টেনশন অইগেছে।" বলে, "কিতা?" বলে, "তোরটান কইতাম না, তোরটান কইতাম না গো বইন, মাফ করি দিস।" বলে, "ক রে গো, মুই তো কুনতা জানি না, তুই তো বড় হুজুরর গেছে যাইতে জানি, আর আমরা সারাও যাই, তে বো তুলা কস না।" হাসানি লইছে। বেটিন্তর চক্কর দলিয়ার মক্কর, এক আফায় আরক আফারে পাইছইন, ধরি লইছে ফেলাই। কইলা, "বইন, কেউরটাইন কইস না, আমি হুজুরর গেছে যাই, তুই বেরিয়া যখন ধরছস।" রাইত দেখি গো বইন, পড়াশুনা করি হুতিলাম, বেটি আমলি আছিল বালা। রাইত দেখি আমি কুরআন শরীফো মুতি দিছি, পেশাব করি লিছি। ই বেটিয়ে কিতা, ইগু কুনতা জানে না তো মুফতি লাখান। ছি, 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 নাউজুবিল্লাহ, ইতা কিতা দেখছো, তোর আমল একদম গেছে, জ্বলি গেছে, অই গেছে, অতা অই গেছে। দিল নি বরবাদ করিয়া, বেউজা বরবাদো গেল, খুদে যারো মাল। বেটিয়ে মারছে দৌড় আফায়। বলে, "যা গো বইন, তোরে আগে কইছি কুনতা মাতাইতে না।" হুজুরর গেছে গিয়ালে, হুজুরে তো জানা আছে। ফির আক্কর খুলা, কইলা, "তুমি নাটিয়া আইছো।" কও বড় করি সুবহানাল্লাহ। হালার বাড়ুয়াইন ফির মানইন না রে। এই ফির যদি মানো না, তে তো গল্লা মানতায়। হ্যাঁ, আমি কেউরর তো নাম ধরিয়ার না। ফির যদি মানো না, তে শাহজালালর মজারো গিয়া কও, "ও শাহজালাল সাব, আপনে কুশিয়ারা নদীতে 360 আউলিয়া লইয়া আইয়া ইনু হুতিলা, ইতা কিলা কিতা করলা, হনু যাও চাইন ভারতে।" আমরা অউ সিলসিলার নায় নি সারা। হে, অবশ্যই হক্কানি ভন্ডামি নায়। হক্কানি পীর আল্লাহ, আল্লাহর রসুলে আলামত, নমুনা, কৈফিয়ত, হাইয়ত দিয়া গেছইন। আমরাও চিনি, জানি, আমরা হামেশা মানি, বারেও মানি, ঘরেও মানি, সব সময় মানি। ঠিক না বেঠিক? হুজুরে চোখ মুজিয়া কইলা, "ও মাই, বালা খাব দেখছলায় রে বা, নাটি আইছো রাস্তাত।" বেটিয়ে কয়, "ই হুজুরে জানলা কিলাইকা?" বড় হুজুর তো। "হুজুর, জি অয়, জি অয়, ওলা তুমি রাস্তাত কারে পাইছলায়?" অউ বেটিয়ে সারা কইছইন। বলে, "নাটি দিছে গো মাই, খাবর তাবির যারে কইবায়, আর যে যেলা কইবো, বালা যদি অয়, আর ইগে বাদ কইলায়, তে তর্জমা বাদ অই যায়। আর যদি বাদও খাব অয়, আর কেউ কইলায়, আচ্ছা জানিয়ার না, আল্লায় বালা করউক্কা, আল্লায় বালা করিলায়।" মাত বুঝাইতাম পারছি নি? যদি কেউ ইলা খাব হুনিলাও আর কিচ্ছু বুঝো না, তে কইও, "আল্লায় বালা করউক, বালা এক মেসাবর গেছে যাও।" দই আল্লার ছি ছি, ইতা কইও না, না বুঝিয়া। অউ ই বেটির খাব হুনিলে কয়, ইবনে সিরিনে লেখরা, ই বেটি গর্ভবতী আছলা, আর বেটি কোরআনর হাফিজ আছলা। কও সুবহানাল্লাহ। তান গর্ভ সন্তান যেগু, ইগু কোরআনে করিমর হাফিজ অইলো কেনে? আল্লায় অউ আলামত দেখাইছইন। মুতা কামটা পেশাব করা হুরুতার কাম নায় নি? কানর গুল্লি কুনবায় গেছে? হুরুতায় আগে বুঝবো নি বই কুনখান আর কিতাব কুনখান আর কোরআন কুনখান? আল্লায় যে অত বালা তর্জমা উঠাই রাখছইন, অলা কিছু স্বপ্নর তর্জমা আছে, কিছু স্বপ্নর তর্জমা আছে। আমার উস্তাদে কইছলা, তিরমিজি আউয়াল পড়ি, বাঁশকান্দির হুজুর রহমতুল্লাহ আলাইহির ভাতিজা আব্দুল হান্নান চৌধুরী সাব, ক্যালকাটার শেখুল হাদিস আছলা, প্রিন্সিপাল সিনিয়রর আছলা সরকারি, রাইত খাবে দেখছইন, তান মার লগে তাইন বদ সুহবত কররা, যেগুরে আমরার ভাষায় জিনা কইরা, জিনা কওয়া যায়। দেখিয়া কও চাইন এক মুহাদ্দিসর মাথা জাগাত রইবো নি? রইবো নি জাগাত? রইতো নায়। কিন্তু এর বাদেও তো মুহাদ্দিস, উস্তাদর গেছে গেছইন, শেখুল হাদিস সাবর গেছে, কইলা, "মাশাআল্লাহ, আব্দুল হান্নান, আনকারিব, খুব কম সময়র ভিতরে, এখন তো সরকারি মাদ্রাসাত পড়াইতরায়, আল্লায় তুমারে কওমির শেখুল হাদিস বানাইবা।" দেখছো নি তর্জমা কিলা রাখছইন? আর না তো মানুষ মরি যাইবো টেনশনে। মার লগে জিনা দেখছে, অলা নায় নি মাত? আল্লাহ তাআলায় কিছু স্বপ্নর, এর লাগি যেতা খানো এড়াইবার দরকার নাই। বালা স্বপন দেখলে বালা জাগাত গিয়া মেলানি লাগবো, আর নায় এড়াইতো ছিতরাইতো মেলাইতো অই যাইবো নানি? হুশ করো বেরোদর শুনানো স্বামিয়া, খাতা লইয়া যাইরে গিয়া তলফানি ফালাইয়া, আসিও না গুণমণি পড়ি যাইবায় ফান্দো। হুনো, আলী আহমদে, আলী আহমদে দীর্ঘক্ষণ সময় কোরআন হাদিসি প্রেসক্রিপশন করার বাদে, ভিতরর রোগ ধরার বাদে, কান্দা-কুটার পরিবেশ আওয়ার বাদে কিছু অতা ঘটনামূলক হয়। অউ অখলাইন্তরেউ খালি দেইন রে, বার তো দেইন না। এত দুখ আমার। অইতাত হুশ করা লাগে, হুশ করো, ইতাত হুশ করা লাগবো। যত বেটায় যততা কউক্কা, হুজুরর গেছে যাওয়া লাগবো। বড় হুজুরর গেছে তার সমাধান আল্লাহ তাআলায় রাখছইন। আল্লাহ তাআলায় আমরার লাগি আইজকুর রাইত হামেশা মোবারকা, মোবারকার রাইত। আল্লাহ তাবারকা ওয়া তাআলায় রমজানো সাহরির সময়, ইফতারর টাইমে খাজুর খানোরে, খিচুড়ি খানোরে, অতা আনোরে নাইরে, খালি চিল্লা চিল্লি করিও না। ই সময় আল্লাহ ওলা করিব অইন, আমার বন্দায় পানি সামনে লইয়া যেতা মাঙ্গিবো আমি কবুল করি। اللہ کہنے سننے سے زیادہ عمل کرنے کی توفیق عطا فرمائے۔ এখান কথা কইয়ার, আমার মেম্বার সাব যে, কিতা নাম? আব্দুল মালিক মেম্বার সাব, এখান তকবীর, আমি মুসাফির হিসাবে এক্সট্রা দেও, নারে তকবীর। অত মায়া আল্লাহ, অউ কার উদ্দায় খাওগো বান্দি ঠাকুর চিনো না কইন না নি? যদি হজরতে যোগাযোগ রাখতা না আর বিলালি হিসাবে, তে আমারে পাওয়া মুশকিল অইলো নে, আমি শবে বরাতো প্রোগ্রাম দেই না। কাজে আমি আরো দুইটা দোয়া মহফিল, ই দুইও মহফিলো গেলে বালা একটা হাদিয়া পাইলাম অনে, এবং দুইও ওয়াজো গেলে পাইলাম অনে নানি। আমি আর নিয়ত করি দিলাম আর না। আর এর বাদে এশকে দুরুল্লাহ, এশকে আল্লাহ, এশকে রসুলো, আল্লাহর আশিক আর আল্লাহর আশিক করে পারছি না ছুটিতাম, আইছি, খুশ না বেজার? দেখুয়া। মৌলানা আনসারুদ্দিন সাবর ছেলে, জি? মৌলানা আনসারুদ্দিন সাবর ছেলে, তার ছেলে আহমদ ব্রাজিল প্রবাসী 5000 টাকা দিছে। আহমদ ব্রাজিল। ব্রাজিল প্রবাসী। আনসারুদ্দিন।